ఇది మట్టితో కట్టిన ఇల్లు. ఓ, మట్టితో కట్టారా? సో మట్టి ఎలా అంటే ఇక్కడ ఎక్స్కవేట్ చేసిన మట్టి, చాలా మామూలు సిమెంట్ తో కట్టిన దానిలాగే ఉంది. అలాగే ఉంది. అంటే కొంత స్టెబిలైజేషన్ కి కొంత 5% సిమెంట్ వాడతారు. కాకపోతే బ్రిక్స్ అన్ని ఇక్కడ ఎక్స్కవేట్ చేసిన మట్టితోనే బ్రిక్స్ చేసి, మేడ్ బ్రిక్స్, సన్ డ్రైడ్ బ్రిక్స్. ఓ, ఇది లివింగ్ ఏరియా. ఇది లివింగ్ ఏరియా. అంటే చాలా ప్లాన్డ్ గా, చాలా అంటే కంప్లీట్ మడ్ ఫినిష్ కనుక రిటైన్ చేస్తే ఇల్లు చీకటిగా ఉంటుంది బికాస్ ఆఫ్ ద మడ్ కలర్. ఓకే ఓకే, అందుకని మీరు వైట్, అందుకోసం కాంబినేషన్ కాంట్రాస్ట్ తీసుకురావాల్సి వచ్చింది. సో ఆ మడ్ తెలియడానికి నేను అది డిజైన్ చేశాను అనమాట. ఓహోహో, ఆ కర్వ్డ్ ఇది. ఓకే. సో ఈ కాన్సెప్ట్ మేము అనుకోవడం చేయడం అంతా ఒకెత్తి అవుతే, మాకు దొరికిన కన్స్ట్రక్షన్ టీమ్, ఆ మేస్త్రీలు వాళ్ళు ఎవరైతే దొరికారో వాళ్ళకి దే ఆర్ అబ్సల్యూట్లీ న్యూ టు దిస్ కాన్సెప్ట్. ఓ, కానీ ఎక్కడో మరి ఐ డోంట్ నో ఆ ర్యాపో మేము ఎస్టాబ్లిష్ చేయగలిగాం వాళ్ళతోటి. సో చాలా ఇంట్రెస్ట్ తోటి చేశారు. వెరీ గుడ్. ఆ వర్క్ అంటే ఒక్కొక్కసారి కొంత చేసి తీసేయాల్సి వచ్చేది, బట్ విసుక్కోకుండా. మీకు చాలా కాస్ట్ కూడా చాలా అయ్యి ఉంటుంది కదా? అంటే మోస్ట్లీ రిసోర్సెస్ ఇక్కడవే కాబట్టి కొంతవరకు కొంత చేశారు. బట్ ఇట్ సీమ్స్ టు బి సో రిచ్ అండ్ ఎలిగెంట్ జస్ట్ బికాస్ ఆఫ్ ద లైటింగ్, ఆ ముగ్గులు అవి వేయడం వల్ల, కాంట్రాస్ట్ ఆఫ్ ద కలర్స్, చాలా ఎథ్నిక్ గా కూడా. యా. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఈ దివాన్ చూస్తే, ఇది మా మేనత్తది పాత దివాన్. అది ఆల్మోస్ట్ 50-60 years ఓల్డ్. సో ఏదో ఇంకొక కొత్త 3-seater సోఫానో ఏదో కొనకుండా దాన్నే వాడుకున్నాను నేను. సో అలా మోస్ట్ ఆఫ్ ది ఫర్నిచర్ అవి కొంచెం మా పాతకాలం ఇంట్లోని ఫర్నిచరే వాడుకున్నాం. కొంత కొన్నాం, కొనాలండి, తప్పదు కదా. కానీ చాలా బాగుంది.